เอาใหม่ทุกคน ข่อยลำผิด เมื่อกี้ข่อยลงคลิปไปตอนเที่ยง ข่อยติดเหลือง ติดเหลืองเพราะหยัง ข่อยก็เลยไปหาข้อมูลมา เขาบ่ได้ให้เว้าถึงคลิป บ่ให้ได้เว้าถึงไอ้สินค้าในโพสต์ในคลิปนะคะทุกคน บ่ต้องเว้า ถึงเฮาสิโพสต์แบบใด แปะลิงก์ เรื่องการแปะลิงก์เนาะค่ะ แปะไปเลย แล้วก็เฮ็ดคลิป บ่จำเป็นต้องพูดถึงสิ่งที่เฮาแปะลิงก์ก็ได้ สินค้านะคะ บัดนี้แต่ว่าข่อยก็ไปเว้า โพสต์ แล้วก็ไปเว้าถึงสินค้าในลิงก์เบิดทุกอย่างเลย ผิดกฎอย่างรุนแรง ติดเหลืองค่ะ บ่ถึงรุนแรงดอก แต่ว่าเพิ่นบอกว่าติดเหลืองอาจจะระบบบ่นำส่ง บ่นำส่ง บ่ไป คือว่าไง คือบ่สามารถสร้างรายได้ได้ เอาเนาะ แตกต่างจากการติดแดงนะคะทุกคน เพราะว่าติดแดงในระบบตรวจสอบเข้ม ที่ช่องใหญ่เพิ่นติดอยู่แล้วนะคะ แต่ว่าติดเหลืองเนี่ย สิลบก็ได้ บ่ลบก็ได้ แล้วแต่ เพราะว่ามันบ่ทันได้รุนแรงถึงขั้นช่องติดแดง ที่เพียงแค่ว่าติดเหลืองเนี่ย อาจสิสร้างรายได้บ่ได้ ระบบบ่นำส่ง แตกต่างจากติดแดงค่ะ ติดแดงนี่คือคุณทำผิดกฎนโยบายชุมชนเฟซบุ๊ก ผิดลิขสิทธิ์ หรืออาจสิแบบว่าเฮ็ดคอนเทนต์รุนแรง คอนเทนต์เชิญชวน ซี้นะคะเนาะ แดงกับเหลืองต่างกัน ก็คือถ้าบ่ลบก็ปล่อยไว้ก็บ่มีรายได้นั่นแหละค่ะ คือว่า คือยัง แต่ว่าบ่สามารถสร้างรายได้ได้ ที่ไปถามว่าเป็นหยังคือติดแดง น่าสิแบบว่าไปเชิญชวนไปโพสต์เนี่ยค่ะ ว่าให้ไปกดลิงก์ไปซื้อสินค้า นั่นล่ะค่ะ ผิดแน่นอน เพราะว่าเขาบ่ได้ให้เฮาไปเว้าแบบนั้นนะคะ การแปะลิงก์บ่จำเป็นต้องพูดถึงสินค้าก็ได้ค่ะ ขอกลับมาเปลี่ยนลิงก์เป็นเหมือนกับว่าบ่ต้องไปเชิญชวน ว่าง่ายๆ คืออิหยังก็ซ่างบ่ต้องไปเชิญชวนค่ะ ก็คือแปะลิงก์ก็แปะไป บ่ผิด บ่จำเป็นต้องพูดถึงสินค้าในคลิปก็ได้ เพิ่นว่า อันนี้คือความรู้ใหม่อีกอย่างหนึ่งนะคะ แต่ว่าเมื่อกี้ติดเหลืองที่ว่าข่อยโพสต์ตอนเที่ยงนะคะ เพิ่นขึ้นก็เลยว่าเป็นหยัง คือสงสัย เพิ่นก็เลยไปถามเมตานะคะ เป็นหยังคลิปคือติดเหลือง แล้วก็เขาก็เลยถามเกี่ยวกับว่าเฮาพูดอิหยังไปเกี่ยวกับคลิปบ้าง ก็คือว่าไปเชิญชวนมาซื้อสินค้า เพิ่นว่านั่นล่ะผิดแน่นอนค่ะ นี่แหละ ก็เลยว่าเฮาบ่จำเป็นต้องพูดถึงกับไอ้คลิปที่เฮาแปะลิงก์ที่เฮาพูดนี่ แล้วก็แปะลิงก์ในคลิปค่ะ เฮาก็พูดไปตามปกติของเฮา แล้วก็เลยถามเกี่ยวกับไอ้ช่องติดแดงกับติดเหลือง อันไหนอันตรายกว่ากัน ว่าติดแดงค่ะ ติดแดงสามารถยื่นอุทธรณ์ ถ้าเกิดระบบตรวจเจอก็อาจสิปิด 30 ถึง 90 มื้อ แต่ถ้าหนักก็ปิดไปเลยนะคะเนาะ แต่ว่าเหลืองก็ยังมีโอกาสที่ว่าถ้าเฮาบ่อยากลบก็บ่เป็นหยัง แต่ว่าเพจก็สิบ่ขาวสะอาดเนาะค่ะเนาะ แต่ว่าเดี๋ยวสิไปลบคลิปนั้นทิ้งอยู่ดอกค่ะ แต่ว่าเอาเป็นว่าคันบ่อยากลบก็ตั้งค่าเฉพาะฉันก็ได้นะคะ สำหรับคนที่บ่อยากลบคลิป มันก็ว่าเสียดาย แต่ว่าถ้าบ่ลบก็ยังคงสร้างรายได้บ่ได้ เดี๋ยวต่อให้นำมีคนแชร์เป็นพันคนก็ซ่างเนาะค่ะเนาะ แต่ว่าระบบบ่นำส่ง บ่จ่ายรายได้ให้เลยค่ะทุกคน